హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ప్రతిభాస్ టేస్టీ కిచెన్. ఇవాళ ఎంతో టేస్టీ అయిన క్యాపుచినో కాఫీని ఇంట్లోనే ఎలక్ట్రిక్ బీటర్ అలాగే కాఫీ మిషన్ లేకుండా ఎలా తయారు చేసుకోవాలో చూద్దాం. ఇది తయారు చేయడం కోసం ముందుగా ఒక బౌల్లో 2 స్పూన్స్ ఇన్స్టెంట్ కాఫీ పౌడర్ తీసుకోవాలి. ఇది బ్రూ కాఫీ పౌడర్. ఇందులోకి 4 స్పూన్స్ షుగర్ యాడ్ చేసుకోవాలి. కాఫీ ఇంకా షుగర్ రేషియో అనేది 1:2లో ఉండాలి. అంటే 1 స్పూన్ కాఫీ పౌడర్కి 2 స్పూన్స్ షుగర్. ఇప్పుడు ఇందులోకి 2 స్పూన్స్ వాటర్ యాడ్ చేసుకోవాలి. ఎన్ని స్పూన్స్ కాఫీ పౌడర్ తీసుకుంటున్నామో అన్ని స్పూన్స్ వాటర్ యాడ్ చేసుకోవాలి. వాటర్ అనేది ఎక్కువ యాడ్ చేసుకోవద్దు. వాటర్ ఎక్కువ యాడ్ చేస్తే కాఫీ అనేది క్రీమీ కన్సిస్టెన్సీగా రాదు. ఇప్పుడు దీన్ని బాగా మిక్స్ చేసుకోవాలి. ఒక 2 నుంచి 3 నిమిషాల వరకు దీన్ని బాగా మిక్స్ చేసుకుంటే కాఫీ కలర్ అనేది కొంచెం చేంజ్ అయ్యి కాఫీ అనేది కొంచెం క్రీమీ కన్సిస్టెన్సీగా రెడీ అవుతుంది. ఇప్పుడు దీన్ని 5 to 7 మినిట్స్ వరకు బాగా బీట్ చేసుకోవాలి. కాఫీ కలర్ అనేది టోటల్గా లైట్ అయ్యేంత వరకు ఇంకా క్రీమీ కన్సిస్టెన్సీ వచ్చేంత వరకు బాగా మిక్స్ చేసుకోవాలి. కాఫీ అనేది క్రీమీ టెక్స్చర్ వచ్చేంత వరకు బాగా మిక్స్ చేసుకోవాలి. ఇలా ఒక 5 to 7 మినిట్స్ వరకు బాగా మిక్స్ చేసుకుంటే కాఫీ అనేది క్రీమీగా రెడీ అయిపోతుంది. ఇప్పుడు ఒక బౌల్లో 1 కప్ మిల్క్ యాడ్ చేసుకోవాలి. మిల్క్ అనేది లైట్గా బాయిల్ అయిన తర్వాత ఒక విస్కర్తోని బాగా మిక్స్ చేసుకోవాలి. మిల్క్లో ఫోమ్ అనేది ఫామ్ అయ్యేంత వరకు బాగా మిక్స్ చేసుకోవాలి. ఒక 2 నుంచి 3 నిమిషాల వరకు బాగా మిక్స్ చేసుకుంటే ఫోమ్ అనేది ఫామ్ అయిపోతుంది. ఇప్పుడు ఒక కప్లో ఇందాక మనం రెడీ చేసుకున్న క్యాపుచినో మిక్చర్ యాడ్ చేసుకోవాలి. ఇందాక బాయిల్ చేసుకున్న మిల్క్ యాడ్ చేయాలి. దీన్ని బాగా మిక్స్ చేసుకోవాలి. ఇలా బాగా మిక్స్ చేసుకున్న తర్వాత పైనుంచి ఇంకొంచెం క్యాపుచినో మిక్చర్ యాడ్ చేయాలి. ఇప్పుడు ఇందాక మిల్క్లో ఫామ్ అయిన ఫోమ్ని యాడ్ చేసుకోవాలి. ఒక టూత్పిక్తో ఇలా బాగా మిక్స్ చేసుకోవాలి. లైటింగ్ వల్ల ఇక్కడ కలర్ అనేది కొంచెం డిఫరెంట్గా ఉంది. ఇలా బాగా టూత్పిక్తో మిక్స్ చేసుకున్న తర్వాత మన ఎంతో టేస్టీ అయిన క్యాపుచినో కాఫీ రెడీ అయిపోతుంది. మీకు కనుక ఈ రెసిపీ నచ్చినట్లయితే లైక్, షేర్, కమెంట్ చేయండి. అలాగే మా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్.